వెల్కమ్ టు అమ్మ కబుర్లు. ఈరోజు నేను మీకు ఒక ప్రోడక్ట్ రివ్యూ గురించి చూద్దాం అనుకుంటున్నాను. ఇది ఈజీ వ్యాప్, అంటే మనకి రెస్పిరేటరీ సిస్టమ్ని క్లియర్ చేయడానికి యూజ్ అయ్యేటువంటి ఒక బెస్ట్ ప్రోడక్ట్ అని చెప్పుకోవచ్చు. నేను దీన్నే ఎందుకు చెప్తున్నాను అంటే ఇది బేసిక్గా నేను ఒక 3 years వరకు వాడానండి. దీనికి ముందు వేరే ప్రోడక్ట్స్ వాడినప్పటికీ కూడా అవి చాలా తొందరగా రిపేర్లు వచ్చేటివి. సో నేను ఈ ప్రోడక్ట్ కొన్ని 3 years అవుతున్నప్పటికీ కూడా దీన్ని ఈ రోజుకి కూడా నేను చక్కగా యూజ్ చేస్తున్నాను. మరి మన పిల్లలని కానీ ముసలి వాళ్ళని కానీ, అంటే పిల్లలు ఉన్న ఇంట్లోనే ఉండాలి లేకుంటే ముసలి వాళ్ళ ఉన్న ఇంటికి అవసరం ఇది అనేది లేకుండా ఎవరికైనా కూడా ప్రతి ఇంట్లోనూ ఈ సిచ్యువేషన్లో ఉండాల్సినటువంటి ఒక ప్రోడక్ట్ ఇది. నేను దీన్ని మీకు ఓపెన్ చేసి చూపిస్తున్నాను. నేను ఇది ఆల్రెడీ ఓల్డ్దండి, 3 years నుంచి వాడుతున్నాను నేను ఇది వచ్చేసి ఓజోమాక్స్ కంపెనీ. బ్రాండ్ గురించి కాదు కానీ పర్టికులర్గా నాకు ముందు వాడిన వాటికంటే ఇది బాగా పనిచేస్తుంది. సో నేను అందుకే దీన్ని చూపిస్తున్నాను. మనకి ఇలాగ ఒక మగ్ షేప్లో ఈ ప్రోడక్ట్ అనేది వస్తుంది. మరి ఇలాగా ఉంటుంది హ్యాండిల్ అంతా కూడా. మరి దీన్ని ఎలా వాడాలో తెలుసుకునే కంటే ముందు మనం దీన్ని ఒకసారి వాడే విధానము అంతా కూడా దీనిపైన చూద్దాము. ఇక్కడ ఇచ్చారండి. ఫస్ట్ అసలు ఎలాగ వాడాలి దీన్ని ప్రోడక్ట్ని అంటే కొన్ని ఇంపార్టెంట్ మాత్రం చెప్తున్నాను నేను. ప్లేస్ ద టాప్ టైట్లీ, అంటే ఈ టాప్ ఉంది కదండి, ఈ టాప్ మనకి లోపల వాటర్ ప్రిజర్వ్ చేసి పెట్టుకున్నప్పుడు ఇది హీట్ చేస్తున్నప్పుడు మీరు ఏమాత్రం కొంచెం లూజ్గా పెట్టినా కూడా ఆ హాట్ వాటర్ అంతా కూడా ఎవాపరేట్ అయ్యి, అంటే బాయిల్ అవుతుంటాయి కదా, ఆ ఎవాపరేట్ అయ్యి ఇట్లా వచ్చి మన మీద పడే ఛాన్స్ ఉంటుంది. కాబట్టి ప్లేస్ ద టాప్ టైట్లీ అన్నది ఒకటి ఇంపార్టెంట్ అని చెప్పుకోవచ్చు. నెక్స్ట్ వచ్చి డు నాట్ టిల్ట్ వైల్ ఇన్ యూజ్. మనం వాడుతున్నప్పుడు ప్రోడక్ట్ని ఏమాత్రం కదిలించడం కానీ అటు ఇటు ఇలా ఊపడం కానీ అలాగ అస్సలు చేయకూడదు. ఎందుకంటే మీరు ఇక్కడ అబ్జర్వ్ చేస్తే ఇక్కడ ఒక హోల్ ఉంది. ఈ హోల్ నుంచి ఆ బాయిల్డ్ వాటర్ వచ్చి మన మీద పడే ఛాన్సెస్ ఉంటాయి. సో అది చాలా డేంజర్, కాబట్టి అస్సలు కదిలించకూడదు. నెక్స్ట్ మనం వాడుతున్నప్పుడే దీంట్లోకి వాటర్ పోసుకోవాలన్నా కూడా మరి మనం ఫస్ట్ ఈ ప్లగ్ ఉంటుంది ఇక్కడ, ఇది ప్లగ్ తీసేసి లేకుంటే స్విచ్ ఆఫ్ చేసి మాత్రమే మనం ఇది ఓపెన్ చేసి దీంట్లోకి వాటర్ పోయాల్సి ఉంటుంది. నెక్స్ట్ వచ్చేసి ఆర్ఓ వాటర్ యూస్ చేయొద్దు అన్నారు. సో మామూలుగా మనకి ఇంటి దగ్గర బయట దొరికే వాటరే వాడచ్చు. మరి ఇంకొక ముఖ్యమైన పాయింట్ ఏంటి అంటే దీంట్లోకి ఏది కూడా మెడిసిన్ అనేది యాడ్ చేయకూడదు. అసలు సాల్ట్ యాడ్ చేయకూడదు, మెడిసిన్ యాడ్ చేయకూడదు. ఎందుకంటే దీని లోపల మీరు కనుక అబ్జర్వ్ చేస్తే ఇక్కడ ఒకటి రాడ్స్ లాగా ఉన్నాయి కదా, సో ఇవన్నీ కూడా మనం వాడేటువంటి మెడిసిన్ ఎఫెక్ట్తో కానీ సాల్ట్ ఎఫెక్ట్తో కానీ తొందరగా పాడైపోయేటువంటి ఛాన్సెస్ ఎక్కువగా ఉంటాయి. కాబట్టి దీనికి మనం అసలు మెడిసిన్ అనేది యూజ్ చేయకూడదు. మరి మనం సాధారణంగా ఆవిరి పట్టుకోవాలి అంటే మనం నీళ్లు కాంచి దాంట్లోకి జండు బామ్ విక్స్ అట్లా వేసుకుంటాం కదండి తగ్గడానికి. మరి ఆ ఫెసిలిటీ ఇందులో లేదా అంటే యాక్చువల్గా చెప్పాలంటే దీంట్లో వేయకూడదు. కాబట్టి మరి మనం కొద్దిగా రిలీఫ్ అవ్వడానికి, మనకున్నటువంటి కోల్డ్ కాఫ్ నుంచి కొంచెం రిలీఫ్ అవ్వడానికి మరి మనం దాన్ని ఇక్కడ యాడ్ చేసుకోవచ్చు. ఇక్కడ ఉంది కదా, ఇక్కడ యాడ్ చేస్తే వాటర్ వచ్చేసి ఎవాపరేట్ అయిన వాటర్ మనకి ఇలాగా వస్తుంది. కాబట్టి దాని మీద నుంచి వచ్చినప్పుడు మనకు కొంచెం ఆ ఫీల్ అనేది వస్తుంది. ప్లస్ ఆ స్మెల్తో దాని ఎఫెక్ట్ అనేది మనకి అది కరిగి వాటర్ వేపర్తో పాటు రావడం వల్ల మనకు కొంచెం క్లియర్ అవుతుంది. సో ఇది అండి దీన్ని యూజ్ చేయాల్సినటువంటి మెథడ్ వచ్చేసి. మరి ఇంక ఇది ఇంకా దేనికేసి అంటే బ్లాక్డ్ నోస్, థ్రోట్, అంటే నోస్ దగ్గు టైంలో కానీ జలుబు టైంలో కానీ అలాగా కూడా బాగా యూజ్ అవుతుంది. మరి మనకి సివియారిటీని బట్టి అనమాట. ఇది మనకి లైట్గా ఉంది కోల్డ్ కాఫ్ అనుకుంటే రోజుకొకసారి మార్నింగ్ ఈవినింగ్, లేదు ఇంకా చాలా ఉంది హెవీగా ఉంది అంటే మనకు కొంచెం రిలీఫ్ వచ్చే వరకు 1 అవర్కి ఒకసారి కూడా వాడుకోవచ్చు. ఇది నేను యాక్చువల్లీ మా బాబు విషయంలోనే చూసానండి. బాబుకి చాలా బాగా రిలీఫ్ వచ్చేది. తను వచ్చేసి ఆస్మా అబ్బాయి.
ఆస్మా ఉంది 9 months నుంచి. ఆ టైంలో బాబుకి బాగా యూజ్ అయింది ఇది. సో నేను అందుకే దీన్ని రెఫర్ చేయాలనుకుంటున్నాను అందరికీ. మరి వచ్చి ఇక్కడ ఇంకా బ్లడ్ సర్క్యులేషన్, ఇమ్యూన్ సిస్టమ్ని కూడా మనకి ఇంప్రూవ్ చేస్తుంది అని చెప్పాడు. మైండ్, బాడీ, క్లీన్స్ ద పోర్స్, మైండ్ని, బాడీని అంతా కూడా రీఫ్రెష్ చేసేందుకు అంతా కూడా యూజ్ అవుతుంది అని చెప్తున్నారు ఈ ప్రోడక్ట్ వచ్చేసి. మరి దీన్ని మనం ఎలాగ వాడాలి అనేది ఇప్పుడు తెలుసుకుందాం ఫస్ట్. సో ఇది ఇలాగ ఒక మగ్గులాగా ఉంటుందండి. ఇక్కడ వచ్చేసి మీకు చూస్తే ఇక్కడ మెజర్మెంట్ ఉంది, వాటర్ లెవెల్, మ్యాక్సిమం, మీడియం, మినిమం అని ఇలాగ వాటర్ లెవెల్ని కంటైన్ చేసేటువంటి ఒక ఫెసిలిటీ ఉంది. సో నేను దీన్ని ఇలా తీసి చూపిస్తున్నాను. ఇప్పుడు మనకు కావాల్సిన వాటర్ ఈ మ్యాక్సిమం వరకైనా వేసుకోవచ్చు, లేదంటే మనకి అంతకంటే తక్కువైనా వేసుకోవచ్చు. ఈ మ్యాక్సిమంని దాటి పైకి వెళ్ళకూడదు అన్నమాట. ఇది ఇలాగా. నెక్స్ట్ వచ్చి ఇప్పుడు దీన్ని టైట్గా క్లోజ్ చేసుకోవాలి. ఇది ఇటువైపు వచ్చేసి ఈ హ్యాండిల్కి మనకి దూరంగా వచ్చేటట్టు చూసుకోవాలి, ఎందుకంటే హ్యాండిల్ పట్టుకున్నప్పుడు మనకి కాలకుండా కొద్దిగా అలాగే యూజ్ అవుతుంది అన్నమాట. అలా ఓకే. నెక్స్ట్ ఇప్పుడు నేను దీన్ని సాకెట్లోకి పెట్టేస్తున్నా. అక్కడ పెట్టి స్విచ్ వేయంగానే మనకి ఇంక ఇక్కడ వేపర్ వాటర్ బాయిల్ అయ్యి వేపర్ రావడం జరుగుతుంది. మీరు చిన్నగా అబ్జర్వ్ చేయవచ్చు. సో నేను ఇక్కడ జెండు బామ్ అప్లై చేసుకుంటున్నాను. కొంచెం ముందుగానే చేయాల్సింది అలా. సో ఇది వాటర్ వేపర్ ఇలాగ వస్తుంది. మనం డిస్టెన్స్ని బట్టి ఇలాగ మనకి ఎక్కువ వేడిగా ఉంది అనుకున్నప్పుడు ఇలా కొంచెం దూరంగా జరుపుకోవచ్చు, లేదు అనుకున్నప్పుడు కొంచెం దగ్గరికి జరుపుకొని మనం ఈ వేపర్ని తీసుకోవడం ద్వారా బాగా రిలీఫ్ వస్తుంది. ఏదైనా కోల్డ్, కాఫ్ ఉన్నా కూడా స్టార్టింగ్ స్టేజ్లోనే వాడితే చాలా బాగా ఉంటుంది, ఇబ్బంది లేకుండా. అసలు ఇది వాడే ప్రొసీజర్ అయితే. నెక్స్ట్ దీన్ని ఎలాగ తీయాలి, ఎలాగ ఓపెన్ చేయాలి అంటే ఇందులో హాట్ వాటర్ ఉంటాయి కాబట్టి మరి మనం ఇక్కడ పట్టుకోవచ్చు, ప్రాబ్లం ఏమి ఉండదు. ఇది అసలు కాలేదు కాబట్టి వాడినంతసేపు కూడా మనం హ్యాండిల్ చేయొచ్చు, ఇబ్బంది ఉండదు. మరి తీసేటప్పుడు ఎలాగా అంటే ఇక్కడ చాలా వేడిగా ఉంటుంది. మరి మన దగ్గర పిల్లలు ఉన్నప్పుడు, ఎవరైనా ఉన్నప్పుడు కొద్దిగా ఇలాగే పెడితే ఇట్లా వాటర్ పోసుకునే ఛాన్సెస్ ఉంటాయి కాబట్టి ఎవరికి పడేసుకోకుండా మీద కొద్దిగా దూరంగా అయినా పెట్టుకోవాలి. లేకుంటే ఏదైనా ఇలా క్లాత్ యూస్ చేసి చాలా టైట్గా పెట్టేసి ఉంటామండి, కాబట్టి తీసేటప్పుడు కూడా చాలా జాగ్రత్తగా పెట్టుకొని ఓపెన్ చేస్తే ఇలా ఈ వాటర్ అంతా పడేసుకోవాల్సి ఉంటుంది. నెక్స్ట్ వచ్చి ఇంకొక విషయము, వాటర్ లెవెల్ అయిపోతున్నప్పుడు ఈ లోపల ఈ రాడ్స్ నుంచి కొద్దిగా బర్న్ అవుతున్నట్టుగా మనకి ఒకటి లైటింగ్ అనేది వస్తుంది. సో దాంతో ఏమి ఇబ్బంది పడాల్సిన అవసరం లేదు. జస్ట్ మనం వాటర్ లెవెల్ తగ్గింది అని చెప్పి అర్థం చేసుకొని మనం ఆఫ్ చేసుకుంటే సరిపోతుంది. అది ఇదైతే చాలా మంచి ప్రోడక్ట్ అండి, అందరికీ నేను రెఫర్ చేస్తున్నాను. ఖచ్చితంగా మీరు కూడా తీసుకొని కోల్డ్, కాఫ్ ఉన్న టైంలో కానీ థ్రోట్ పెయిన్ ఉన్నప్పుడు కానీ బాగా యూజ్ అవుతుంది. అప్పుడప్పుడు మనం పెట్టుకోవడం వల్ల కూడా మన స్కిన్ పోర్స్లో ఉన్న దుమ్ము అంతా కూడా పోయి మన స్కిన్ కూడా బాగా బ్రైటన్గా కనిపిస్తుంది. సో ఇది ప్రోడక్ట్ గురించి వచ్చేసి. సో నా ఛానల్ కనుక మీకు నచ్చినట్టయితే సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి.